นี่คือเครื่องพี่น้อง เครื่องดูดน้ำได้ มื้อนี้เจ้าใส่นายจำได้ อันเมียใส่ให้ไปดูดน้ำพี่น้อง พุ้น เครื่องก็เก่าๆ ได้ 3-4 ปีแล้วบ่ได้ติดเครื่อง โลกๆ ฮ้างๆ บัดนี้ก็สิได้ไปดูดน้ำใส่ไฮ่ใส่นาได้นี่ จักสิติดบ่ติดได้ สิเอาไปติดลองเบิ่งพุ้น เครื่องก็เก่า มาหาเก่าได้พุ้น รถมอไซค์ก็เก่า เครื่องก็เก่า คนขับก็แก่ มื้อนี้สิไปดูดน้ำใส่นาพี่น้อง เมียสั่งให้ไปดูดน้ำใส่นาเลยมื้อนี้ เนื่องจากปีนี้มันแล้งพี่น้อง ปีนี้ เฮ็ดนาหว่านแต่ว่าฝนบ่ตก เลยได้ไปดูดน้ำใส่นาแล้ว ท่านผู้ชม มื้อนี้สิไปดูดน้ำใส่นาแล้ว เครื่องก็สิติดได้ก่อนแล้ว ดูดน้ำใส่นาบ้านโคกสะอาด ดูดน้ำจากสระใส่นาพี่น้อง มื้อนี้ เนื่องจากฝนบ่ตกได้ นาหว่านเลยย่านหญ้าขึ้น เลยเอาเครื่องไปดูดใส่ไว้ เป็นเที่ยง นี่ก็เป็นเส้นทางเต่างอยผาเด่นนะ ข้างหน้าเป็นบ้านคำขาว ตอนนี้กะ 4 โมงแลงก็ได้ 4 โมงแลงแล้ว ลากก็มีคือครับ เนื่องจากฝนบ่ตก บ่ตกเหิงก็ได้ นาก็มีคือ มันแล้งบ่แล้งพี่น้อง มื้อนี้ นี่ล่ะอาศัยสระนี่ล่ะนี่ อาศัยสระน้อยดูใส่ หม่องนี้ข้าวบ่ออกนะ เนื่องจากน้ำท่วมนะ นี่ก็โอเคจ้ะนะ เจ้าหว่านไฮ่ไฮ่ใส่เครื่องพ่นก็เลยออกคักอยู่ เสียหายบ่หลายเด้ ฝนบ่ตกเหิง ตกเหิงแล้วไปงานก็เลยทำให้นาหว่านนี่ดินแตกแยก